যে আমি যখন বদলামি অই গেছি, ই ফুলার সাথে আমি ধরা খাইছি, আমি ওরে বিয়া করমু। তোমার দ্বারা কাহানি বিয়া অইছে মাতুরি, তারে ব্ল্যাকমেল করে তুই জামাই দিছো। আর অনলাইনে জুয়া খেলে, এই জুয়া খেলা নিয়ে আমি ঝগড়া করি ডেইলি। বাচ্চা তুমি আমি দেখে রাখা জিনিস তুমি রং করা। আপনারা পুলিশ তদন্ত করিয়া হকখান বার করবো তুমি। আমার বুয়ার মতো বুয়া চাই, আমার বুয়া দমি রাখিয়া। বাসায় বিয়ে করা হয়েছে, ও আমাদের রাঙা রুমে আনছিল, বুঝছেন? রাঙা রুমে আনছিল, ও আমারে পছন্দ করতো, কিন্তু আমার আরেকজনের সাথে সম্পর্ক ছিল, আমি ওরে না করছি, রিজেক্ট করছি। ও কি করছে, ওর বন্ধুরে নিয়ে আমার রুমে ঢুকে গেছে। ও আমার রুমে ঢুকার লগে ওর বন্ধু ভিডিও করছে, কইরা নিয়ে এটা একটা বদলামি বানাইছে। তারপর আমি কইছি, আমি যখন বদলামি অই গেছি, ই ফুলার সাথে আমি ধরা খাইছি, আমি ওরে বিয়ে করমু। এই তো বিয়ে করছি, এপ্রিলের 8 তারিখে আমি বিয়ে করছি। তোমার দ্বারা কাহানি বিয়া অইছে মাতুরি, তারে ব্ল্যাকমেল করে তুই জামাই দিছো। কার? ও তারে পয়লা, ব্ল্যাকমেল করে। এই আমার পুরা বিল্ডিং গো, আরো বিল্ডিং গো, ওখানে সারাদিন কাম করে। নিষেধ, তার ব্লাড টেস্ট করে, তার করেন, আপনারা সিগারেট খায়। করেন, সিগারেট খায়। আপনারা করেন। জানতে পারছি, ও জুয়া খেলে, আমার রুজি করে না, টাকা কই পায়? তুমি টাকা কই পাও? আমি আমার ভাইরে দেখাইছি, আমার ভাই দেখে অনলাইন জুয়া খেলে, অনলাইন জুয়া খেলে আমি জানতাম না। ও মেস্তরি কাম করে, হে কোনো ধরনের নেশা করে না, বাট সিগারেট খায় হে। ও তার বিছনাত তো সিগারেট পাইছো না নি? গেল এখন। তার লগে বিয়া অইছে, হে বিয়ার কুন্তাও না, তান তানোর হনো, ও কাম করতো, করিয়াত, ও তার লগরই এক বন্ধু তান তানোর খাতিরর। মনে হয় তান তানোর টুকটাক কিতা ও বেড়াছেড়া অইছে। অইলে তারে ঘরো হারাইয়া জবরদস্তি তারে বিয়া দেওয়া অইছে। তার ফ্যামিলি মানিয়া নিছে না, তার ফ্যামিলি এখন পর্যন্ত তারে আত্রা করি দিলাইছে। আর অনলাইনে জুয়া খেলে, এই জুয়া খেলা নিয়ে আমি ঝগড়া করি, ডেইলি ঝগড়া করি। রাতে রুমে থাকে না, জুয়া খেলার লাগি আমারে মারবো, জিজ্ঞাসা করে না আমি কত টাকা ইনকাম করি, সব ওর পিছনে আমি খরচ করি, তারপরে বলে আমি টাকা দেই না। এরই নিয়ে প্রত্যেক দিন আমার ঘরে ঝগড়া চলে, সারা বাসার মানুষ জিজ্ঞাসা দেখেন। এরই নিয়ে আমারে খুব মারে, মারে দেখে আমি আমার ভাইর কাছে গেছি। বাচ্চা তুমি আমি দেখে রাখা জিনিস তুমি রং করা। আপনারা পুলিশ তদন্ত করিয়া হকখান বার করবো, তুমি মুখে আর কইলে না। আমার বিষয়টা অইলো আমি তাইন কিতা তাইন এই না এটা করা। এই দুইটা। আমরা এই পাড়াত হে কিলা না করলা, চলে হে বাচ্চা দৌড়াদৌড়ি করের, এই করের, সেই করের। গত পরশু দিন আমি আমার নয়া বিল্ডিং আমার কিছু ড্রেসিং টেসিং করাইলাম। রাত তাইন 11টা থাকি 11:30টা বা 12টার ভিতরে তাইন আইছইন। তান তান মোবাইল এগু লইয়া কিতা বেড়াছেড়া পুরা আমি তো জানি না। করিয়া তাইন তান মা আইছইন, তান ভাই আইছইন, আইয়া তারে হুমকি দামকি দিয়া মোবাইল এগু তার নিছইন গিয়া, হে তানরে মারছে, দুইটা চড় না কিতা মারছে। আচ্ছা, মারার বাদে তাইন তান গেছইন আমার মা তুনো, আমার মা তুনো। আচ্ছা, আমি মিছা কইলে তুমি কইবা এখনো। আমার এনে কুত্তা না, তুমিও কুত্তা না, হেও কুত্তা না, আমিও পাড়ার, আমারও পাড়ার, আমারও পাড়ার বদনামর, আমারও পাড়ার বদনামর। তদন্ত করার বাদে তদন্ত পুলিশে করবো। আচ্ছা, গেল। তুমি তাইন গেছো, তদন্ত করার বাদে সব, সব বলে দিবো। তুমি তাইন তারে পরদিন মারিয়া, তারে টেকা দিত, মার্ডার করি দিবা, এই যে বহুত কিছু করিয়া গেছো। না, না, আপনি মিথ্যা কথা বলবেন। এখন আমার প্রশ্ন অইলো গিয়া, তোমার আন্টি, তাই নিতে পরশুদিন আমারে গিয়া হুমকি দিছে। তাইর ভাইয়ে, ও ভাইয়ে হুমকি দিয়ে আমারে হুমকি দিছে। আপনি দেখেন, আপনি দেখেন। ভাই, 10 দিন থাকি আমার বুয়া দেখছি না, বাবা। বেটির লগে মাইর করিয়া বেটি গেছে কি, বেটিরে ফোন করছে, কাইল রাইত তো বেটিন্তে কইতা কইছে, "তুই নাইও, তুই নাইও, আমি আর মারতাম না তোরে, আইও, আইও।" বেটিয়ে কইছে, "না, আমি আইতাম না, আমার 3 লাখ টেকা মোহর দিয়া দেও, আর না দিলে তোমারে মারিয়া ফালাইমু।" ও আইয়া বিয়ানে দরজা খুলিছে, খুলিয়া আনলে তো মাইনষে দেখছে না আমার বুয়া মরা। আমি আমার বুয়ার বিচার চাই, আমি আমার বুয়ার বন্দা বুয়া চাই, আমার বুয়া দেও ফিরাইয়া। ও বাবা, অকল আমার বুয়া গো দেও আমারে ফিরাইয়া। থানা থেকে আসি, আসার পরে দেখলাম যে দরজা বন্ধ, জানালা খোলা, একটা শরীর ঝুলে আছে। তো পরবর্তীতে আমরা সুরতহাল করে নামানোর শেষে আরও বিস্তারিত আমরা সুরতহাল শেষ করে তারপর আমরা বডিটা এখন প্যাকেজিংয়ের পথে, এটা শেষ করে আমরা এটা পোস্টমর্টমের জন্য পাঠাই।